ޝައްކާ ވަހުމު ސިޔާސީ ކަންތައްތަކާ މެދު ރާއްޖޭގެ ރައްޔިތުންގެ ނިސްބަތުން ދެކޭލެއް ވަރަށް މަތީގަ މިއުޅެނީ. އިނގޭތޯ؟ މިކަމުގަ އަޅުގަނޑުމެން ފާހަގަކޮށްލެވޭ ޚާއްޞަ ކަމަކީ، ޒުވާނުން މިކަންތައްތަކާ މެދު ނާއުއްމީދު ވާލެއް މާ ބޮޑުކަން. އެހެންވީމަ، މި 35 އަހަރުން ދަށުގެ އާބާދީގެ ޒުވާނުން ސިޔާސީ ކަންތައްތަކާ މެދު ޝައްކާ ވަހުމުން ދެކޭލެއް މާ ބޮޑު. ޒުވާނުން މި ސިޔާސީ ކަންތައްތަކާ ދުރަށް ޖެހިފަ ވާލެއް ވެސް މާ ބޮޑު. އެހެންވީމަ އެބަހުރި މި ތަފާތުތައް ވަރަށް ބޮޑަށް ފެންނަ. ދިވެހި ރައްޔިތުންގެ ބޮޑު ބައެއް މިކަހަލަ ކަންތައްތަކާ ދޭތެރޭ ގޮތުން ނާއުއްމީދުގެ ނަޒަރަކުން ދެކެނީ، ޑިމޮކްރަސީއާ ބެހޭ ގޮތުން މިހާ ނެގެޓިވްކޮށް ނޫނީ ނުތަނަވަސްކޮށް މި ދެކެނީ. މީ އަޅުގަނޑުމެން ވެސް ހޯދަން ޖެހޭ ކަންތައްތައް.